3, 2, 1 내꺼 하자 내가 널 사랑해 내가 널 걱정해 내가 널 끝까지 책임질게 아, 달콤해요. 달콤한 버전의 내꺼 하자가 있었다면 우리 박상민 씨의 걸쭉한 버전 한번 갑니다. 저는 좀 펑키로 강하게 갔었죠. 펑키, 예. 내꺼 하자 내가 널 사랑해 아니 근데 기분이 너무 매력적이네요. 근데 굉장히 놀라운 게요. 저희보다 더 깜찍하세요. 깜찍하다 진짜.